해줘. 맞아, 손 잡고. 응? 야. 나무도 아니었다. 자. 자, 뭐야, 자. 공주님. 공주님. 저희 사진 찍었어요. 까꿍 가자. 박수 박수 박수. 아이고 잘한다. 공주 노래해 주세요. 오케이, 노래해 주세요. 오 마이 갓. 나는 성공! 자기야 이거 봐봐. 오늘의 저녁. 오늘 피자 먹어요. 피자, 스파게티. 우리 공주도 먹어봅시다. 짜잔. 엄마가 만든 간식이야 유라야. 손을 왜 걷었어? 여기 걷었어. 유라 먹어봐.
어디 있지? 까꿍. 유라 없다. 유라야. 저희는 시장 가요. 시장 구경하러 갈 거예요. 공주님! 귀여워. 공주님! 시장 가자. 누구야? 삐졌다고. 공주. 빠빠한다. 엄마. 이래도 안 보인다. 아빠 언제 왔어요? 나 자고 있을 때 왔어요? 공주. 박수 박수 박수. 빨리 나가자. 귀여워. 빨리 나가자. 움직여줄게. 강유라? 유라 어디야 여기? 우리 지호집 가자. 지호집 가자. 지호집 가자. 가시다. 아이고 예뻐라. 아이고 예뻐라. 귀여워. 유라 이거 이모 탕후루. 지호 이모 삼촌이 탕후루 시켰나봐요. 탕후루 같이 만나서 같이 올라갑니다. 탕후루지롱. 유라 못 먹지롱. 와, 이 귀여워. 가자. 누구야? 가봐. 유라 어디 갈 거야? 이게 뭐야? 이 귀염둥이 누구더라? 이지야. 간다. 누나한테 가봐. 유라야, 지호한테 가봐. 이거 진짜 빠르다. 어, 근데 내 건데. 아, 귀여워, 진짜. 유라야,
자꾸 오지 말고. 너 하니까 동생 따라하잖아. 이 여자한테 받아요? 그러더라. 강유라 병원 왔어요. 박수 갑자기. 시야. 야. 또. 이거 또. 유라야 너 짜다 이거. 그래, 울었어. 진짜. 눈에 눈물 나. 난리 났어. 너무 울었어. 나 괜찮아? 해줘. 때린다. 괜찮아? 유라 괜찮아? 유라. 할머니가 뺏어 먹는다. 어떡해? 유라 거 할머니가 먹는다. 귀여워. 엄마 유라 쳐다본다. 유라 먹이죠. 할머니가 유라 거 먹으려고 했어. 유라 어디 갔지? 끄끄. 아름답게 비치는 반짝 작은 별 아름답게